ވަރަށް ކުރިންސުރެވެސް މި އަސްލު ޕްރިޔަންކާގެ ސަބަބުން މި އިންނަނީ މި ކޮންމެސް ގޮތަކަށް އެނގިފަ. އޭޕްރީލް މަހުގެ 28 ވަނަ ދުވަސް ވާނީ ދިވެހި ފިލްމީ ދާއިރާގެ ބޮޑު ދުވަހަކަށް. އެ ތާރީޚުގަ ބޮޅުއަޅާ ހެދުން ފަހާ ތައްޔާރު ނުވާންވީ ހަމަ އެއްވެސް ސަބަބެއް ނެތް. އެހެން ގޮތަކަށް ވިސްނާލީމަ އޭގެން ފެނިދާނެ އަދި ކިތަންމެ އިތުރު އެހެން ކަންތައްތަކެއް. އެގޮތަށް އަޅުގަނޑުގެ ހިޔާލުތައް، އަޅުގަނޑުގެ އައިޑިއާތައް އަބަދުވެސް މި ކަލެހެން މި ހުޅުވާލަނީ އެކަހަލަ އާ ވިއުއަކުން. ކުދިކުދި ވަރަށް ބައިވަރު މޮޅެތި އެއްޗެހި ހަދާ އަބަދުވެސް އިއްސޭ ވެސް ޔޫއްޕެ ވެސް ސީންތަކުގެ ތެރޭގަ. ދެން އެއްޗެހިތައް ހަމަ ދަސްކުރެވޭތޯ ޝިޔާ ވީހާވެސް ގަދައަކަށް ބަލަނީ. ދެން ގޭގަ ތިއްބަވާ ބޭފުޅުންނަށް ވެސް ޕްރިމިއާ ބަލާލެވޭނެ ގޮތެއް ހެދޭތޯ މަސައްކަތް ކުރަމުން ގެންދަނީ. އިރާދަކުރެއްވިޔާ އިންޝާﷲ ގޭގަ ތިއްބަވާ އަދި ރަށްރަށުގަ ތިއްބަވާ ބޭފުޅުންނަށް ވެސް ޕްރިމިއާ ބަލާލެވޭނެ އިންތިޒާމު އަޅުގަނޑު ހަމަޖައްސަން.